शलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्निति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा हरे कृष्णा हरे कृष्णा कृष्ण हरे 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 राम हरे राम हरे हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्णा कृष्ण हरे हरे, हरे राम राम हरे हरे హరే కృష్ణ. అందరికి ఇస్కాన్ బెంగళూరు వారి 11 క్లాస్ లో 13వ అధ్యాయం అందరికి స్వాగతం. హరే కృష్ణ మాతాజీ, అందరికి స్వాగతం, అందరికి ప్రణామాలు. 13వ అధ్యాయం పేరు క్షేత్రజ్ఞ విభాగ యోగము. సో ఈ 13వ అధ్యాయం నుంచి అంటే భక్తి యోగం కంప్లీట్ చేసాం, ఇది జ్ఞాన యోగంలో ప్రారంభం. సో లాస్ట్ 6 చాప్టర్స్ జ్ఞాన యోగం కింద చెప్తారు. సో ఈ జ్ఞాన యోగంలో మొట్టమొదటి అధ్యాయం భగవద్గీతలో 13వ అధ్యాయం క్షేత్రజ్ఞ విభాగ యోగం అర్జున ఉవాచతో ప్రారంభం అవుతుంది. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. సో అర్జునుడు అంటున్నాడు, కృష్ణ ప్రకృతి పురుషుడు గురించి, ప్రకృతిం పురుషం చైవ, ప్రకృతి పురుషుడు మరియు క్షేత్రము క్షేత్రజ్ఞుడు, ఇంకా ఇదంతా కూడా ఏతద్వేదితుం ఇచ్చామి, ఇదంతా వేదితం తెలుసుకోవాలని ఇచ్చామి, కోరికగా ఉంది అంటున్నాడు. ఏది ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, క్షేత్రం ఏమిటి, క్షేత్రజ్ఞుడేమిటి, ఇదంతా తెలుసుకోవాలని కోరికగా ఉంది. జ్ఞానం జ్ఞేయం చ కేశవ, జ్ఞానం జ్ఞేయం అంటే ఏమిటో కూడా తెలుసుకోవాలని ఉన్నది. అప్పుడు భగవంతుడు ఏం చెప్తున్నారు? సో ఎన్ని ప్రశ్నలు అడిగాడు? 6. ప్రకృతి ఏమిటి, పురుషుడు ఏమిటి, క్షేత్రం ఏమిటి, క్షేత్రజ్ఞుడేమిటి, 4 జ్ఞానం ఏమిటి, జ్ఞేయం ఏమిటి, మొత్తం 6 క్వశ్చన్స్ అడిగాడు అనమాట. భగవంతుడు అప్పుడు ఏం సమాధానం చెప్తున్నారు? శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞ ఇది తద్విదః. ఈ శరీరం, ఇదం శరీరం, ఈ శరీరమే కౌంతేయ క్షేత్రం అని ఇతి అభిధీయతే, ఈ రకంగా చెప్తారు. ఈ శరీరమే క్షేత్రం అని చెప్తారు అంటున్నారు. ఏతద్యో వేత్తి, ఎవరైతే దీనిని తెలుసుకుంటారో, వేత్తి తం ప్రాహు, వాళ్ళని ఏమంటారు అంటే క్షేత్రజ్ఞ ఇది తద్విద, వాళ్ళని క్షేత్రజ్ఞులని అంటారు. సో ఈ దేహాన్ని క్షేత్రం అంటారు, ఈ శరీరాన్ని, ఈ దేహాన్ని తెలిసిన వాడిని క్షేత్రజ్ఞుడని అంటారు. సో దేహాన్ని తెలిసిన వాడు ఎవరు మరి? ఎవరైనా చెప్పగలరా? చాట్ బాక్స్ లో టైప్ చేయండి.
ఈలోపు ఇది మాతాజీ స్క్రీన్ హరే కృష్ణ మాతాజీ. విద్ధి సర్వక్షేత్రేషు హరే కృష్ణ మాతాజీ. క్షేత్ర క్షేత్రజ్ఞయో యో జ్ఞానం యజ్ఞానం మతం మమ. సో క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత. సో క్షేత్రజ్ఞుడు అన్ని క్షేత్రాలలో ఉన్నటువంటి నేను క్షేత్రజ్ఞుడని నువ్వు తెలుసుకో. సో చెప్తున్నారనమాట. సో భగవంతుడు క్షేత్రజ్ఞుడు. ఓకే, మాతాజీ అటెండెన్స్ పెట్టారు చూడండి, శ్రీదేవి మాతాజీ. సో అందరూ అటెండెన్స్ తీసుకోండి. సో మాతాజీ స్క్రీన్ కనిపించట్లేదు మాతాజీ. ఇప్పుడు మాతాజీ లేదు మాతాజీ, ఇందాక నుంచి కనిపించట్లేదు. అదే చెప్తున్నాను, మీరేమో మ్యూట్ చేయట్లేదు అందుకే. ఓకే ఓకే, నేను ఎవరు అనుకున్నాను, పోయింది స్క్రీన్ షేర్. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. ఓకే, ఇప్పుడు కనిపిస్తోంది కదా. ఎస్ మాతాజీ. థ్యాంక్ యూ. ఓకే, సో క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత. సో నేను అన్ని క్షేత్రాల్లో ఉన్నానన్న విషయం తెలుసుకో. క్షేత్ర క్షేత్రజ్ఞయో జ్ఞానం, క్షేత్ర క్షేత్రజ్ఞుల యొక్క జ్ఞానం, ఆ జ్ఞానం యత్తజ్ఞానం మతం మహ, అదే తెలుసుకోవడం. వాయిస్ రావట్లేదు. వాయిస్ ఎందుకు రావడం లేదు? నాది అన్మ్యూట్ లోనే ఉంది. హరే కృష్ణ. మీ వాయిస్ ఓకే మాతాజీ. మాతాజీ మీదే చెక్ చేసుకోండి కొంచెం వాల్యూమ్. చిల్ల మాతాజీ మీ వాయిస్ బానే ఉంది మాతాజీ. ఓకే మాతాజీ, థ్యాంక్ యూ. సో మీరు అందరూ మీ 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 డివైస్ కూడా చెక్ చేసుకోండి ఎవరికైనా వినపడకపోతే, ఎందుకంటే మాతాజీకి వినిపించిందంటే అందరికి వినిపించాలి. ఓకే, సో క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత. సో నేను అన్ని దేహాల్లో ఉన్న క్షేత్రజ్ఞుడిని. ఈ క్షేత్రజ్ఞుడు అంటే ఎవరన్నా దానికి ఇది ఆన్సర్ అనమాట ఆ క్వశ్చన్కి. క్షేత్ర క్షేత్రజ్ఞయో జ్ఞానం, క్షేత్రజ్ఞుల యొక్క జ్ఞానమే యత్తజ్ఞానం, అదే జ్ఞానం మతం మమ అని నా అభిప్రాయం. సో జ్ఞానం అంటే ఏమిటని కూడా ఒక ప్రశ్న అడిగాడు కదా. సో దానికి ఆన్సర్ చెప్తున్నారనమాట. సో ఇక్కడ మనకి సెకండ్ దాంట్లోనేమో శరీరం అంటే క్షేత్రము, శరీరం తెలిసిన వాడు క్షేత్రజ్ఞుడు. ఆ తర్వాత అందరి హృదయాలలో నేను క్షేత్రజ్ఞుడుగా ఉన్నాను అంటే నేనే మరి క్షేత్రజ్ఞుడను, శరీరాన్ని తెలిసిన వాడిని అని చెప్తున్నారు. ఈ క్షేత్రజ్ఞుల యొక్క జ్ఞానం తెలుసుకోవటమే నిజమైనటువంటి జ్ఞానం. జ్ఞానం అంటే వేరే ఏం లేదు, ఈ క్షేత్రజ్ఞుల యొక్క తత్వాన్ని తెలుసుకోవడమే జ్ఞానం అని నా యొక్క అభిప్రాయం అని ఇప్పటికీ 3 ప్రశ్నలకు సమాధానం చెప్పారు. తత్క్షేత్రం యచ్చయాదృక్ష యద్వికారీ యతశ్చ యత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. సో ఇప్పుడు ఈ క్షేత్రము అది ఎలా ఏర్పాటు చేయబడింది, దానిలో యద్వికారి అది ఏ రకంగా మార్పులు చెందుతుంది, మరి యతశ్చ యత్ అది ఎక్కడి నుంచి వచ్చింది, ఉద్భవించింది, మరి అవన్నీ సచయో యత్ ప్రభావశ్చ దాని ప్రభావం ఏంటి, తత్సమాసేన మే శృణు, అదంతా కూడా ఇప్పుడు నా నుండి వివరంగా విను అంటున్నారనమాట. ఇప్పుడు నీకు ఈ క్షేత్రం గురించి, అది ఎలా ఏర్పాటు చేయబడింది, దానిలో మార్పులు ఏమిటి, ఈ క్షేత్రాన్ని తెలిసిన వాడు ఎవరు, ఆయన ప్రభావం ఏమిటి, ఈ విషయాలన్నీ కూడా నేను వర్ణిస్తాను విను. ఈ క్షేత్రజ్ఞ యోగం కొంచెం శ్రద్ధగా వినాలి, ఇది కొంచెం టెక్నికల్గా ఉంటుంది. సో నా ఉద్దేశంలో భగవద్గీతకు అన్నిట్లో కూడా ఈ 13th చాప్టర్ ఒకటి, 15th చాప్టర్ ఒకటి కొద్దిగా అర్థం చేసుకోవడం కష్టం. కాబట్టి మీరు కొంచెం ఇది
ఇది అంటే ఇది ఫార్ములాస్ లాగా ఉంటుంది, కొంచెం వినండి. క్షేత్రము అది ఎలా ఏర్పాటు చేయబడింది, ఎక్కడ దాని మార్పులు ఏమిటి అనేది ఇక్కడ చెప్తాను విను అని భగవంతుడు అంటున్నారు. సో చూద్దాం ఏం చెప్తారో. ఋషిభిర్బహుధా గీతం ఛందోభిర్వివిధై పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. ఋషులందరూ కూడా క్షేత్రజ్ఞులను గురించి ఎన్నో రకాలుగా బహుధా గీతం రకరకాలు చాలా గీతాలు రచించారు, చాలా పద్యాలు. ఎలా చందోర్భిర్ వివిధై పృథక్ రకరకాలుగా ఛందోబద్ధంగా వివరించారు ఎన్నో రకాలుగా కవిత్వాల్లో. దేని బ్రహ్మసూత్ర పదైశ్చైవ బ్రహ్మసూత్రాల్లో కూడా వివరించారు. ఎలా వివరించారట, హేతుమద్భిర్వినిశ్చితే చాలా లాజికల్ గా హేతుబద్ధంగా నిశ్చయంగా వివరించారట అందరూ కూడా. ఈ క్షేత్రజ్ఞుల గురించిన ఆ జ్ఞానం గురించి వేదాలు ఛందోభి అంటే వేదాలు అని అర్థం. ఛందస్సు అనేది మీరందరూ తెలుగు వ్యాకరణంలో చదువుకునే ఉంటారు కదా. మనకి పద్యాలు రాస్తే ఆ పద్యాలు ఇష్టం వచ్చినట్టు రాయకూడదు. తెలుగులో కవిత ఒక ఆర్డర్ ఉంటుందన్నమాట. గ్రామర్ని మించిన ఆర్డర్, దాన్ని ఛందస్సు అంటారు. అంటే దీర్ఘం ఉన్న అక్షరం ఒక రకం అయితే దీర్ఘం లేని అక్షరం ఒకటి. సో ఆ అక్షరాలు కూడా ఎలా ఉండాలి అనేది ఒక ఆర్డర్ ఉంటుంది. మీకు గుర్తుంటే ఎవరైనా తెలుగు పద్యాలు ఆట వెలది, మరి సీస పద్యం, ఇలా రకరకాల పద్యాల పేర్లు ఉంటాయి. ఒక్కొక్క పద్యానికి ఒక్కొక్క రూల్ అనమాట. ఆటవెలద్ది పద్యం రాయాలనుకుంటే ఆటవెలద్ది రూల్ ఫాలో అవ్వాలి, సీస పద్యం రాయాలనుకుంటే సీస పద్యం రూల్ ఫాలో అవ్వాలి. సో అలా ఒక్కొక్క పద్యానికి ఒక్కొక్క రూల్ ఉంది. దాంట్లో ఇన్ని దీర్ఘాలు ఉండాలి, ఇన్ని మామూలు లెటర్స్ ఉండాలి అని ఒక ఆర్డర్ ఉంటుంది. అదే ఛందస్సు. సో ఆర్డర్ ప్రకారమే రాయాలన్నమాట. సో అంత ఈజీ కాదు కవిత్వం రాయడం. అందుకని వేదాలన్నీ ఆ రూల్స్ పాటించి రాశారు కాబట్టి ఛందస్సు అన్నట్లుగా వాటిని ఛందోబద్ధం అని అంటారు. సో ఈ వేదాలన్నిట్లో కూడా ఈ క్షేత్రజ్ఞుల గురించిన జ్ఞానం, అలాగే బ్రహ్మసూత్రాల్లో వాటిల్లో కూడా ఈ బ్రహ్మసూత్రాలనే వేదాంత సూత్రాలని కూడా అంటారు. ఇవన్నీ కూడా హేతుబద్ధంగా ఈ క్షేత్రజ్ఞుల గురించి వివరించారు అని చెప్తున్నారు. సో అర్జునుడు అడిగిన 6 ప్రశ్నలు ఇక్కడ మళ్ళీ చూద్దాం. క్షేత్రం, క్షేత్రజ్ఞుడు, ప్రకృతి, పురుషుడు, జ్ఞానము, జ్ఞేయం. సో క్షేత్రము అంటే మన శరీరం, క్షేత్రజ్ఞుడు అంటే మన శరీరం తెలిసిన వాళ్ళు, ప్రకృతి అంటే ఈ కనిపించే భౌతిక ప్రకృతి, పురుషుడు అంటే అన్నీ కూడా ఎవరికైతే చెందుతాయో ఆ పరమ పురుషుడే పురుషుడు అంటే భగవంతుడు. జ్ఞానం అంటే క్షేత్రజ్ఞులను గురించి తెలుసుకోవడమే జ్ఞానం అని చెప్పారు కదా. జ్ఞానం. జ్ఞేయము అంటే ఆ జ్ఞానం యొక్క లక్ష్యం. జ్ఞానం తెలిస్తే ఏం జరుగుతుంది, జ్ఞానం తెలిస్తే మనకి ఏం వస్తుంది, అదే జ్ఞానం యొక్క గమ్యం కదా. సో అది జ్ఞేయం. సో జ్ఞానం వస్తే భగవంతుని పొందుతాం. సో ఆ జ్ఞేయము అంటే భగవంతుణ్ణి పొందడం. సో ఇవి 6 ప్రశ్నలు అన్నమాట. సో ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే పరమాత్మ భగవంతుడు, క్షేత్రం అంటే మన శరీరం, క్షేత్రజ్ఞుడు అంటే దేహాన్ని ఎరిగిన వాళ్ళు ఎవరు, ఆత్మ పరమాత్మ మనలో ఉన్నవాళ్ళు. జ్ఞానం అంటే క్షేత్రం మరియు క్షేత్రజ్ఞుణ్ణి అవగాహన చేసుకోవడమే జ్ఞానం. జ్ఞేయం అంటే పరమాత్మ. ఇవి 6 ప్రశ్నలు, వాటి యొక్క సమాధానాలు. సో 5వ శ్లోకంలో క్షేత్రజ్ఞులను గురించిన జ్ఞానం అన్ని వేదాలలో బ్రహ్మసూత్రాల్లో చాలా హేతుబద్ధంగా వివరించారు అని చెప్పి ఇప్పుడు అదేమిటో చెప్తున్నారు. మహాభూతాన్యహంకారో బుద్ధిర్ అవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచరాః ఇచ్ఛా ద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారం ఉదాహృతం. సో పంచమహాభూతాలు, మిథ్యా అహంకారం, బుద్ధి, అవ్యక్తం, దశ ఇంద్రియాలు అంటే 10 ఇంద్రియాలు. ఇంద్రియాలు 5 జ్ఞానేంద్రియాలు, కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం. మిగిలిన 5 కర్మేంద్రియాలు అంటే పని చేయడానికి ఉపయోగపడేవి. ఏమిటి? వాక్పాణిపాద పాయుపశ్చాలు.
అండ్ పాయుపస్థాలు. వాక్కు అంటే గొంతు, పాణి చేతులు, పాదాలు, పాయుపస్థాలంటే జననాంగాలు 2. సో అవి కర్మేంద్రియాలు. సో 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మొత్తం 10 ఇంద్రియాలు. మనస్సు మరియు 5 ఇంద్రియ గ్రాహ్య విషయాలు. అంటే గ్రాహ్య విషయాలు అంటే ఇంద్రియాలు స్వీకరించేవి. ఏం స్వీకరిస్తాయి ఇంద్రియాలు? కళ్ళు చూసేదంతా స్వీకరిస్తుంది, చెవి శబ్దాన్ని స్వీకరిస్తుంది, నోరు రుచిని స్వీకరిస్తుంది, చర్మం స్పర్శను స్వీకరిస్తుంది, మరి ముక్కు వాసనని స్వీకరిస్తుంది. సో అవి సో శబ్ద రూప స్పర్శ రసగంధాలు. చాట్ బాక్స్ లో పెడతాను చూడండి. సో శబ్ద రూప స్పర్శ రసగంధాలు. ఓకే, అవి ఇంద్రియ గ్రాహ్య విషయాలు. ఇక కర్మేంద్రియాలు ఏమిటి అంటే వాక్, పాణి, పాద, పాయు, వాక్పాణిపాద పాయుపస్థాయి. అవి వాక్కు, పాణి అంటే చేతులు, పాదాలు, జననాంగాలు 2. ఇవి కర్మేంద్రియాలు. ఓకే, సో అలా మాటలు గుర్తుపెట్టుకుంటే మనకి ఈజీ. అలా ఇంద్రియాలు గ్రహించే విషయాలు ఏమిటంటే శబ్ద రూప స్పర్శ రసగంధాలు. చాట్ బాక్స్ లో పెట్టాను. సో మొత్తం పంచమహాభూతాలు, మిథ్య అహంకారము, బుద్ధి, అవ్యక్తము, 10 ఇంద్రియాలు, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మనస్సు, ఇంకా ఇంద్రియాలు స్వీకరించే 5 విషయాలు, 5 ఇంద్రియాలు 5 విషయాలను స్వీకరిస్తుంది. అవి శబ్దరూప స్పర్శ రసగంధాలు. కోరిక, ద్వేషం, ఆనందం, మొత్తం జీవిత లక్షణాలు, నమ్మకాలు. సో ఇవన్నీ కూడా మన శరీరంలో భాగమేనమాట. మన శరీరం అంటే పైకి కనిపించే శరీరమే కాదు, కనిపించని మనసు, బుద్ధి, అహంకారం కూడా సూక్ష్మ శరీరంగా భాగమే శరీరంలో. అంతేకాకుండా అందుకే మన కోరికలు, మన ఇష్టాలు, మన ద్వేషాలు, మన ఆనందం, మన నమ్మకాలు, ఇవన్నీ కూడా కంబైన్డ్గా క్షేత్రము, దాని యొక్క భాగాలు, అంతఃప్రక్రియలు అంటే దాని భాగాలని చెప్పారు. సో ఏమేమి ఉన్నాయో మళ్ళీ క్లియర్గా చూద్దాం. పంచమహాభూతాలు అంటే ఏమిటి? అగ్ని, నీరు, భూమి, వాయువు, ఆకాశం. ఈ 5టితో మన భౌతిక శరీరం తయారవుతుంది. అందుకే అందరూ మీరు వినే ఉంటారు, ఎవరైనా పోయినా కూడా పాంచభౌతిక శరీరం అంటూ ఉంటారు కదా. సో మన శరీరం దేంతో తయారైంది అంటే ఈ పంచభూతాలతోని మనం చూసాం, 7th చాప్టర్లోనే చూసాం. ఆ తరువాత మరి మన శరీరమే కాదు, ఏదైనా పక్షి శరీరం అయినా, చేపైనా, జంతువు అయినా, చెట్టైనా, పుట్టైనా, ఏదైనా ఒక ఆకారము అనేది మన కంటికి కనిపిస్తోంది అంటే అది పంచభూతాలతో తయారై. ఏదైనా సరే మన కంటి ముందు ఒక ఆకారం ఉంది అంటే అది మనిషి అయినా, కదిలేదైనా, కదలనిదైనా అది పంచభూతాలతోనే తయారైంది. ఓకే, నెక్స్ట్ ఇంద్రియ గ్రాహ్యాలు అంటే ఇంద్రియాలు స్వీకరించేవి. ఏవి? శబ్దరూప స్పర్శ రసగంధాలు చూసాం కదా. సో 5 పంచభూతాలు, ఈ శబ్దరూప స్పర్శ రసగంధాలు కలిపి 10. ఇంకా కనిపించని శరీరం ఉన్నది కదా, మనసు, బుద్ధి, అహంకారం, అవొక 3, 13. జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు అదొక 5, ఇదొక 5. జ్ఞానేంద్రియాలంటే చెవి, కళ్ళు, నాలుక, చర్మము, ముక్కు 5. కర్మేంద్రియాలు వాక్పాణి పాద పాయుపస్థాలు 5. సో 10 + 10 20, 23. ఇక 4వది 24వది అవ్యక్తము. అంటే ఈ ప్రకృతిలో ఉన్న త్రిగుణాలతో మనం అలవర్చుకున్నటువంటి స్వభావం, సత్వరజస్తమో గుణాలతో మనందరం ఒక స్వభావాన్ని అలవర్చుకుంటాం. సత్వగుణం అవ్వనివ్వండి, రజోగుణం అవ్వనివ్వండి, తమో గుణం అవ్వనివ్వండి. సో అందుకని ఆ స్వభావం కనిపించని ఆ అవ్యక్త తత్వము, ఆ సత్వ రజస్తమో గుణాల ప్రభావం, అది అవ్యక్తం. సో మొత్తం 24 అంశాలు ఉన్నాయన్నమాట. సో ఇక్కడ మళ్ళీ క్లియర్గా చూసి ఇది ఒక మంచి స్లైడ్, మీకు కావాలంటే ఫోటో కూడా తీసుకోవచ్చు. ఇది మన శరీరం ఈ రకంగా ఏర్పాటు చేయబడింది. పంచభూతాలు 5, మరి శబ్దరూప స్పర్శ రసగంధాలు, మనకి మన ఇంద్రియాలకున్న శక్తి అన్నమాట ఇది. ఈ శబ్దరూప ఒట్టి చెవి ఎందుకు పనికొస్తుంది? శబ్దాన్ని స్వీకరించే శక్తి లేనప్పుడు.
కాబట్టి ఇవి ఇంపార్టెంట్. శబ్ద రూప స్పర్శ రసగంధాలు. సో పంచభూతాలు ఇవి కలిపి 10. తర్వాత మరి మన ఇంద్రియాలు, కర్మేంద్రియాలు, వాక్పాణి పాద పాయుపస్థాలు, జ్ఞానేంద్రియాలు, కళ్ళు ముక్కు చెవి నోరు అవయవాలు, చర్మం. సో మొత్తం 5 5 5 5 10. ఇంకా మనసు బుద్ధి అహంకారం సూక్ష్మ శరీరం 23. అవ్యక్తము ఇంగ్లీష్లో అన్మానిఫెస్టెడ్ అంటున్నారు. సో అంటే మనం ఈ సత్వరజ తమో గుణాలతో అలవర్చుకున్న స్వభావం. ఈ 24 కూడా మన శరీరంలో భాగాలు. సో ఈ భాగాలతో మరి మనం ఈ మనిషి పుట్టడం, పెరగడం, జీవనం సాగించడం, సంతానాన్ని కలిగించుకోవడం, తర్వాత మరి శరీరం శిథిలం అవడం, ఆ తర్వాత మరణం. ఇది 6 దశలు అన్నమాట జీవికి. సో ఈ 24 అంశాలతో ఉన్న మనం ఇలా ఈ 24 అంశాలతో సుఖ దుఃఖాలను, రాగద్వేషాలను అనుభవిస్తూ ఈ జీవనాన్ని సాగిస్తున్నాం. సో మనం సుఖం దుఃఖం అని అనుకోవడానికైనా, మనకి రాగము ద్వేషము కలగడానికైనా కారణం ఏమిటి అంటే ఈ అంశాలే. 24 అంశాలు మన శరీరము లో అన్న 24 విషయాలు కూడా మనకి ఈ రకంగా సుఖ దుఃఖాలు రాగద్వేషాలని కలిగిస్తున్నాయి అని చెప్పి మనం ఇక్కడ క్లియర్గా చూస్తున్నాం. ఇది ఏ రకంగా శ్లోక రూపంలో చెప్పారో చూద్దాము. మనం సారాంశాన్ని అంతా క్లియర్గా చూసాము. అదే ఈ శ్లోకాల్లో చెప్పారు. అమానిత్వం మదంభిత్వం అహింసా క్షాంతిరార్చవం ఆచార్యోపాసనం శౌచం స్థైర్యం ఆత్మవినిగ్రహ ఇంద్రియార్థేషు వైరాగ్యం అనహంకార ఏవ చ జన్మ మృత్యుజరా వ్యాధి దుఃఖదోషానుదర్శనం అసక్తిర్ అనభిష్వగ్న పుత్రదార గృహాదిషు నిత్యం చ సమచిత్తత్వం ఇష్టానిష్టోపపత్తిషు మయి చానన్యయోగేన భక్తిరవ్య అభిచారిణి వివిక్త దేశ సేవిత్వం అరతిర్జన సంసతి ఆధ్యాత్మ జ్ఞాన నిత్యత్వం తత్వజ్ఞానార్థ దర్శనం ఏతత్ జ్ఞానమితి ప్రోక్తం అజ్ఞానం యదతో అన్యథా. సో ఇక్కడ లక్షణాలన్నీ జ్ఞానం గురించి చెప్తున్నారనమాట. సో అమానిత్వం అంటే వినమ్రత, వినయం. ఆ తర్వాత గర్వరాహిత్యం అంటే గర్వం లేకుండా ఉండడం. అహింస ఎవరిని హింసించకుండా ఉండడం, ఏ జంతువుని కూడా హింసించకుండా ఉండగలగడం. సహనం, సరళత్వం, ప్రామాణిక గురువును ఆశ్రయించడం, శుచిత్వం, స్థిరత్వం, ఆత్మనిగ్రహం, ఇంద్రియాలన్నిటినీ కూడా. శుచిత్వం అంటే ఊరికినే బాడీలీ శుచిత్వం కాదు. బాడీలీ క్లెన్లీనెస్ ఎలాగూ ఉండాలి. మానసిక శుచిత్వం అంటే మనస్సును పరిశుభ్రంగా ఉంచుకోవడం. మనం అవి ఇవి అంటూ వేరే వేరే ఫీలింగ్స్, అవి చెడు భావాలు లేకుండా మనస్సును పవిత్రంగా ఉంచుకోవడం. స్థిరత్వం అంటే అటు ఇటు వేవరింగ్గా కాకుండా ఒక క్రమ పద్ధతిలో ఉండగలగటం, ఒక స్థిరత్వంతో. ఆత్మనిగ్రహం మైండ్ని కంట్రోల్ చేసుకోగలగడం. ఇంద్రియార్థాల పరిత్యాగం అంటే ఇంద్రియార్థాలు ఏమిటి? శబ్దరూప స్పర్శ రసగంధాలు. అవి అంటే అవి ఇంద్రియాలు స్వీకరించేవి, కానీ అవి ఏం చేస్తాయి? మనకి కోరికలను కలిగిస్తాయి. ఇంద్రియార్థాలంటే మనకి ఇంద్రియాలు కలిగించే కోరికలు. అవి వాటిని మనం వదులుకోగలగటం, ఇంద్రియాలకు బానిస అవ్వకుండా ఉండగలగటం, కంట్రోల్డ్గా ఉండగలగటం. ఇంద్రియాలు చూపించడం అన్ని బాగున్నాయి కొనుక్కోండి అంటే కొనేసుకుంటూ, అప్పులు చేసుకొనేసుకుంటూ ఇలా ఉండకుండా మన కోరికలను నిగ్రహించుకుని, అది లేదని దుఃఖించకుండా, అవతల వాళ్ళకున్నదని ఈర్ష్యపడకుండా మనం ఉండగలిగినప్పుడు మనం ఇంద్రియాలని కంట్రోల్ చేసుకున్న వాళ్ళం ఉంటాం. సింపుల్గా చెప్పాలంటే మిథ్యాహంకార రాహిత్యం, అనవసరపు అహంకారం అనేది లేకుండా. జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడం అంటే జన్మ మృత్యు జర అంటే వృద్ధాప్యం అంటే ఈ జీవితం ఏమిటి అనేది
విషయాన్ని తెలుసుకోవడం. మరి ఇందాక చూసాం కదా, ఈ ఈ చిత్రంలో మనం ఈ స్లైడ్లో చూసాం. వీటన్నిటితో మనం మరి చివరికి పుట్టడం, పెరగడం, ఏదో జీవించడం, సంతానం, తర్వాత కృషించడం, తర్వాత మరణించడం. ఇది జీవనం. అంటే అలా డిప్రెస్ అయిపోమని కాదు. ఎందుకు ఇలా మనం ఉన్న 4 రోజులు మంచితనంతో ఉండి భగవంతుని తెలుసుకునే విధానంలో ఆయన ప్రీత్యర్థం మన జీవితాన్ని గడిపి తర్వాత భగవంతుని పొందుదామని ఆలోచనతో కాకుండా సాధారణంగా ఎలా ఉంటాం, ఇది నాకు కావాలి, వాళ్ళకుంది, వాళ్ళకి మనకు లేదనే దుఃఖం, బాధ, జలసీలు ఇవన్నీ వదిలిపెట్టండి. మీరు ఉన్న 4 రోజులు మీరు ఈ పవిత్రమైన భావాలతో ఈ కల్మషాలు లేకుండా మీరు పవిత్రంగా ఉండండి. అది అహంకారం లేకుండా ఉండండి. జన్మ మృత్యు జరావ్యాధులు. సో ఈ తత్వాన్ని తెలుసుకోండి. ఇదేది పర్మనెంట్ కాదు. అనాసక్తి, విపరీతమైన తపన, కోరికలతో మీరు తప్పించిపోవద్దు. దేనికైనా బ్యాలెన్స్డ్గా ఆసక్తి తగ్గించుకోండి విషయాల మీద, కోరికల మీద. పుత్ర కళగ్రహాదుల బంధాలు అంటే అందరినీ వదిలేసి వెళ్ళిపోమని కాదు. మన డ్యూటీస్ మనం చేస్తూనే విపరీతమైన అటాచ్మెంట్స్తో మనం ఈ కామక్రోధ లోభాలు అన్నిటినీ పెంచుకోవద్దు. సుఖ దుఃఖ సమయాలందు సమభావం, సుఖం వచ్చినా దుఃఖం వచ్చినా సమత్వంతో ఉండడం. నా యందు నిత్యమైన అనన్యమైన భక్తి, భగవద్భక్తి. ఏకాంతవాసం అంటే అందరినీ వదిలేసి వెళ్ళిపోవాలా అనుకోవడం కాదు. అందరిలో ఉంటూనే హ్యాండ్స్ ఇన్ ద సొసైటీ, హెడ్ ఇన్ ద ఫారెస్ట్. అంటే అన్నీ చేస్తూనే మనస్సులో మనం ఆ డిటాచ్మెంట్ డెవలప్ చేసుకోగలగటం. అంటే డిటాచ్మెంట్ అంటే మరి ఎవరి మీద ఉండకూడదంటే మన బాధ్యత తప్పనిసరిగా నిర్వర్తించాలని 3rd చాప్టర్లోనే చూసాం. సో మన ఫ్యామిలీ ఉందంటే వాళ్ళని చూసుకోవాల్సిన బాధ్యత ఉన్నది, చెయ్యాలి, కరెక్ట్గా చేయాలి కూడా. కానీ ఆ అటాచ్మెంట్తో విపరీతమైన బంధాలు పెట్టుకుని నాది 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 అంటూ తప్పించిపోతూ దాంతో కామక్రోధ లోభమోహ మతమాత్సర్యాలన్నీ పెంచుకుంటూ ఉండడం కాదు. మనం చేయవలసింది న్యాయంగా సక్రమంగా చేసి ఆ తర్వాత ఏది జరిగినా ఎలా జరిగినా ఎఫెక్ట్ అవ్వకుండా బ్యాలెన్స్డ్గా ఉండగలగటం. సామాన్య జనుల అది సహవాసంలో అనాసక్తి అంటే వెళ్ళి వాళ్ళతో వీళ్ళతో కబుర్లు చెప్దాము అని, పిచ్చాపట్టి మాట్లాడుకుందాం అని అన్నెసెసరీ టాక్లో టైం వేస్ట్ చేయకుండా ఉండడం. ఆధ్యాత్మిక జ్ఞాన ప్రాముఖ్యతను అంగీకరించడం. అసలు ఆధ్యాత్మిక అనేది ఎంత అవసరమో గ్రహించగలగటం. మనం మరి అన్ఫార్చునేట్లీ దురదృష్టవశాత్తు ఈ రోజున అందరూ అనవసరపు తోచకపోతే పక్కింటికి వెళ్దామా, లేదా బయటికి వెళ్దామా, బజార్ వెళ్ళి ఎవరినైనా కలుద్దామా ఇలా అనుకుంటున్నాం. కానీ మనం కాసేపు భగవన్నామ స్మరణ, ఈ ఆధ్యాత్మిక విషయాలు తెలుసుకుందాము అనేటటువంటి ఆలోచన మనకి ఈ కలియుగంలో తక్కువగా ఉంటుంది. సో ఆ ఆధ్యాత్మిక జ్ఞాన ప్రాముఖ్యతను అంగీకరించడం, మరి పరతత్వం యొక్క తాత్వికాన్వేషణ, అసలు పరతత్వం, భగవంతుడు, ఆ తత్వం ఏమిటి, ఎలా ఉండాలి, ఎలా మనం అది అర్థం చేసుకోవాలి, అవన్నీ కూడా అలా ఉండగలగటం అంతా కూడా జ్ఞానము. వీటికి అన్యమైనది అంటే ఇవేమీ కాకుండా ఇంక వేరేది ఏదైనా ఉంటే అది అజ్ఞానమే. సో జ్ఞానం అంటే ఇదే జ్ఞానము అని చెప్పి భగవంతుడు జ్ఞానాన్ని గురించి, మరి జ్ఞానం అంటే ఏమిటని కూడా అడిగాడు కదా. సో జ్ఞానం అంటే ఇది అని చెప్పి అడిగిన ప్రశ్నల్లో జ్ఞానం అంటే ఏమిటి అన్నదానికి ఇది వినయం, గర్వం లేకుండా ఉండడం, అహింస, ఓర్పు, సరళత, మంచి గురువుని చూసుకోవడం, శుభ్రత, మానసిక శుభ్రత. పరిశుభ్రత అంటే ఒట్టి బాడీ శుభ్రమే కాదు, స్థిరత్వం, స్థిరంగా ఉండడం ఒక మార్గంలో, ఆత్మనిగ్రహం, కంట్రోల్డ్గా ఉండడం, మరి బ్యాలెన్స్డ్గా ఇంద్రియ భోగాలను మనం త్యజించగలగడం, అహంకారం లేకుండా ఉండడం, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడం, మరి సుఖదుఖ సందర్భాల్లో సమచిత్తం, భగవద్భక్తి, మరి అనవసరపు సాంగత్యాలు వదులుకోవడం, మరి స్వీయ సాక్షాత్కారం, ఆత్మ సాక్షాత్కారం యొక్క ప్రాముఖ్యత ఏమిటో దాని ప్రాముఖ్యతను అంగీకరించడం, పరతత్వం గురించి మరి తెలుసుకోవాలని సాధన చేయడం, ఇవన్నీ కూడా జ్ఞానం. ఇది కాకుండా ఇంకేదైనా ఉంటే అజ్ఞానమే. సో జ్ఞానానికి ఫస్ట్ చెప్పింది వినయం. సో వినయంగా ఉండడం, గర్వం లేకుండా ఉండడం చాలా ముఖ్యం. అది బిగినింగ్ అన్నమాట అసలు జ్ఞానానికి. మనమేమో అన్నీ మనకే తెలుసు, మనమే కరెక్ట్ అనుకుంటూ ఉంటాం ఈ రోజుల్లో. కానీ ఆ వినయము, గర్వం లేకుండా ఉండడం, ఎవరిని కూడా మనం శిక్షించకుండా ఉండడం, ఓర్పుగా ఉండడం, సరళత, ఇవన్నీ కూడా వెరీ ఇంపార్టెంట్ క్వాలిటీస్ అన్నమాట.
సో జ్ఞానం గురించి అంత చక్కగా చెప్పారు. తరువాత జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ న సత్తన్నా సదుచ్యతే. సో ఆ జ్ఞానం ఏమిటో ఇప్పుడు ఇంకా ఇప్పుడు జ్ఞానం ఏమిటో చెప్పాను, జ్ఞేయం ఏమిటో ఇప్పుడు ప్రవక్ష్యామి చెప్తాను, వివరిస్తాను. యజ్ఞాత్వ ఇంత అది తెలుసుకున్న తర్వాత అమృతం అశ్నుతే, నువ్వు ఇక అమృత తత్వాన్ని పొందుతావు. అనాది, ఆది లేనిది అంటే బిగినింగ్ లేనిది, మత్పరం నా అధీనంలో ఉన్నది బ్రహ్మం, ఆ బ్రహ్మతత్వం. అజ్ఞేయం అంటే భగవంతుడు కాబట్టి ఆ బ్రహ్మతత్వంగా చెప్తున్నారు. నస్ సత్ అసత్ ఉచ్యతే అంటే అది సత్ అసత్తులు రెండిటికి కూడా అతీతము అని చెప్పి చెప్తున్నారు. సత్ అంటే మామూలుగా భగవంతుడు, అసత్ అంటే మరి టెంపరీ, సత్తు అంటే నిత్యంగా ఉండేది. నిత్యంగా ఉండేది ఏది ప్రపంచంలో? ఏది నిత్యంగా ఉండదు. భగవంతుడు ఆయన అంశ అయిన ఆత్మ మాత్రమే నిత్యం. మిగిలినవన్నీ కూడా ఏదో ఒక టైంలో విలీనం అయిపోతాయి. ఈ ప్రపంచం, ఈ సృష్టి కూడా విలీనం అయిపోతుంది. కాబట్టి ఉండేది ఎప్పటికీ మార్పు లేకుండా సత్తు, అది భగవంతుడు ఆత్మ. కాబట్టి సత్తు అంటే అది. ఆ తర్వాత అసత్ అంటే ఇలా మార్పు చెందే భౌతిక ప్రకృతి. కాబట్టి సత్తు అసత్తులకు అతీతము అని చెప్తున్నారు. అలాగే సత్తు అసత్తులను కార్యకారణాలకు అని కూడా చెప్తారనమాట. కారణమేమో భగవంతుడు, కార్యము అంటే పని, అన్నిటినీ ప్రేరేపించేది, అన్నిటికీ కారణము అయిన భగవంతుడు కారణము. కార్యం అంటే ఈ భౌతిక ప్రకృతి కింద వస్తుంది అనమాట. సత్తు అసత్, కార్యం అసత్ అయితే కారణం సత్ అని. సో కార్యకారణాలని కూడా అంటారు. సో దేనిని తెలుసుకుంటే నీవు అమృత తత్వాన్ని ఆస్వాదించగలవో అలాంటి దానిని నేను ఇప్పుడు వివరిస్తాను. అది ఎలాంటిది అంటే అనాది, ఆది లేనిది, నా అధీనంలో, మత్పరం నా అధీనంలో ఉన్నది అయిన ఆ బ్రహ్మం ఈ భౌతిక జగత్తు సత్తు అసత్తులకు అతీతం అంటే కార్యకారణాలకు అతీతము అని చెప్పి చెప్తున్నారు. సో ఇదే మనం న జాయతే మ్రియతే విపశ్చిత్ అని చెప్పి కఠోపనిషత్తులో చెప్పారు. భగవంతుడు అనాది అన్న విషయాన్ని నిర్ధారించడానికి. అంటే దేహాన్ని తెలిసిన ఈ క్షేత్రజ్ఞుడు అజుడు అంటే పుట్టుక లేనివాడు, అమృత తుల్యుడు, జ్ఞానపూర్ణుడు అని చెప్పి ఆ కఠోపనిషత్తులు కూడా చెప్పారు. తర్వాత ఆయన త్రిగుణాలకు ప్రభు. మనమేమో త్రిగుణాలకు లొంగిపోతూ ఉంటాము, ఆయన త్రిగుణాలను కూడా నియంత్రించగలవాడు అని శ్వేతాశ్వేతరోపనిషత్తులు కూడా ఆయనను వర్ణించారు అని చెప్పి చెప్తున్నారు. సో అది. సో ఇక్కడ జ్ఞేయము అంటే భగవంతుడు. ఆ భగవంతుని తెలుసుకుంటే ఏం జరుగుతుందట? అమృత తత్వాన్ని చవి చూస్తారు మీరు అని చెప్పి చెప్తున్నారు. సో అమృత తత్వం, ఆ సచ్చిత్తానంద తత్వం, ఆ నిత్యానందం, బ్రహ్మానందం, మహదానందం, ఆ అమృత తత్వం అన్నమాట. అది ఎప్పుడైతే మనం ఎక్స్పీరియన్స్ చేస్తామో అది అప్పుడు జ్ఞేయాన్ని తెలుసుకున్న స్టేజ్ అది. అది ఎప్పుడు వస్తుంది అంటే రాగద్వేషాలకు అతీతంగా వెళ్ళినప్పుడు వస్తుంది. మనకు చిన్న ఎగ్జాంపుల్, ఎవరి మీద కోపం ఉంటే మనసు అంతా వికలం అయిపోతుంది కదా. ఆ కోపాన్ని పక్కకు నెట్టేసి ఏదోలే పాపం వాళ్ళు ఏ కారణం చేశారో ఏమో అనుకున్నా ఉంటే వెంటనే సగం మనసు హాయిగా అనిపిస్తుంది. సో ఎప్పుడు కూడా ఈ నెగిటివ్ ఫీలింగ్స్ ఉండటం వల్లే మనసు అంతా మనం ఈ రకంగా దుఃఖపూరితం అయిపోతూ ఉంటుంది మనకి. కాబట్టి ఈ రాగద్వేషాలకు మనం అతీతంగా వెళ్ళగలిగినప్పుడు ఎప్పుడూ ప్రశాంతత అనేది ఉంటుంది. సర్వతః పాణిపాదం సర్వతోక్షి శిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సర్వత్రా ఆయన పాణి, చేతులు, పాదాలు, తత్ అలాగే సర్వతోక్షి, సర్వత్రా ఆయన అక్షి, కన్నులు, శిరో శిరస్సులు, తలలు, ముఖం ముఖాలు, సర్వతః శృతిం అల్లోకే సమస్త లోకంలోనూ ఆయన యొక్క చెవులు,
సర్వం ఆవృత్య, సర్వాన్ని కూడా ఆవహించి తిష్టతి అంటే స్థితుడై ఉన్నాడు. మనం అంటాం చూసారా, తిష్ట వేసి కూర్చున్నారు అని. అంటే అంత సెటిల్డ్గా భగవంతుడు సమస్తంలోనూ ఉన్నారు. సర్వత్రా ఆయన చేతులు, పాదాలు, కన్నులు, శిరస్సులు, ముఖాలు, చెవులు ఉన్నాయి. ఈ విధంగా సర్వాన్ని కూడా ఆవహించి ఆయన స్థితుడై అంతా ఆవరించి ఉన్నారు. మనం అనుకుంటాం ఎవరూ లేరు, మన ఇష్టం వచ్చినట్లు చేయొచ్చు అనుకుంటాం. కానీ భగవంతుడనే ఆయన చూస్తూనే ఉన్నారన్నది మనం తెలిసినా కూడా మర్చిపోతూ ఉంటాం. సో అది ఆ విషయాన్ని ఇక్కడ మనకి ఇలా ఆయన సమస్తాన్ని వ్యాపించి ఉన్నారన్న దానికి గుర్తుగా ఇలా ఆ సర్వత్రా ఆయన చేతులు ఉన్నాయని, ఇన్ని చేతులు, ఇన్ని కాళ్ళు, మరి ఈ రకంగా చూపిస్తున్నారన్నమాట. ఇంకా ఏమిటి భగవంతుడి గురించి, మరి అజ్ఞేయం ఆయన తత్వం ఏమిటి, ఆ క్షేత్రజ్ఞుడి యొక్క గుణాలు ఎలా ఉంటాయి అనేది చూస్తున్నాం అన్నమాట. భగవంతుడే కాబట్టి ఆ రెండిటికే ఆన్సర్. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్చితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. సర్వేంద్రియ గుణాభాసం అంటే అన్ని ఇంద్రియాలకు కూడా ఆయన సర్వేంద్రియ వివర్జితం, అన్ని ఇంద్రియాలకు గుణాలకు కూడా ఆయనే కారణం అయినా కూడా ఇంద్రియాలు వివర్జితుడు అంటే ఇంద్రియాలు వదిలివేసిన వాడు అంటే ఇంద్రియాలు లేనివాడని కాదు, ఇంద్రియ ప్రభావాలకు గురి కానివాడు. సో కళ్ళు మనలాగా ఆయనకి చూసినవన్నీ కావాలనిపించదు, ఏదైనా మాటలు వినిపిస్తే అటు వెళ్ళిపోవాలనిపించదు. ఈ రకమైనటువంటి ఇంద్రియ ప్రలోభాలకు అతీతులు అని అర్థం. అసక్తం సర్వభృచ్చైవ, మరి ఆయన నిర్గుణం గుణభోక్తృచ, ఆయన గుణాలన్నిటికీ ప్రభు. సత్వరజస్తమో గుణాలు ఆయన యొక్క శక్తియే అయినప్పటికీ ఆయన నిర్గుణుడు అంటే గుణం లేనివాడని కాదు, ఈ గుణాల యొక్క ప్రభావం ఆయన మీద పనిచేయదు. ఆయన శక్తి అంటే మరి ఆయనలో పార్టే, కానీ ఆయన ఈ గుణాల ప్రకారం మనలాగా సత్వరజస్తమో గుణాలకు లోనవుతున్నారా? లేదు. ఆయన ఈ గుణాలకు అతీతుడు. తనలో ఉన్నా కూడా ఈ గుణాలన్నీ, తనకు ఆ గుణాల యొక్క ఎఫెక్ట్ ఆయన మీద లేదు. మనం ఉన్నామంటే మనలో ఆ గుణాలు ఉన్నాయంటే ఆ గుణాల ప్రకారమే మనం పనిచేస్తూ ఉంటాం. సత్వగుణం ఉంటే సాత్విక పనులు చేస్తాం, రజోగుణం ఉంటే రజోగుణం పనులు చేస్తాం, తమో గుణం ఉంటే తమో గుణం పనులు చేస్తాం. కానీ భగవంతుల్లో అన్ని గుణాలు ఉన్నా కూడా ఆయన ఈ గుణాలకు ప్రభావితులు కాదు అని చెప్తున్నారు. సో భగవంతుడు అన్ని ఇంద్రియాలకు ఆయనే మూలం, మరి అయినా కూడా ఆయన ఇంద్రియ ప్రభావానికి గురి కాదు, అతీతుడు. అలాగే అన్నింటినీ సంరక్షించి పోషిస్తున్నది ఈ ప్రపంచంలో భగవంతుడే, కానీ ఆయన అనాసక్తుడు, దేని మీద ఆయనకి ఆసక్తి లేదు. అలాగే ప్రకృతి యొక్క త్రిగుణాలకి ఆయన అతీతుడు. ఎందుకు? ఆయనలో త్రిగుణాలకు ఆయనే ప్రభు అయినప్పటికీ ఆయన త్రిగుణాలకు అతీతుడు. ఇది భగవతత్వం చెప్తున్నారనమాట. ఇంద్రియాతీతుడు, గుణాతీతుడు, మరి సర్వాన్ని సంరక్షించి పోషించేవాడైనా ఆయనకు దేని పట్ల ఆసక్తి, కోరిక లేదు. బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం చాంతికే చ తత్. సో బహిర్ అంత, బయట లోపల చ కూడా, భూతానాం అంటే జీవరాశులకు, అచరం అంటే కదలనివి, చరం కదిలేవి, ఏవచ రెండిటికి తప్పనిసరిగా, కదిలే కదలని వాటి రెండిటికి కూడా తప్పకుండా బయట లోపల అన్ని జీవరాశులు, కదిలే కదలని వాటి అన్నింటికి సూక్ష్మత్వాత్ ఆయన ఉన్నారు. సూక్ష్మత్వాత్ అయితే అతి సూక్ష్మంగా ఉన్నారు కాబట్టి తద విజ్ఞేయం, ఆయనను తెలుసుకోవడం మన భౌతిక ఇంద్రియాలకు సాధ్యం కాదు. దూరస్థం చాంతికేచత, ఆయన ఎంతో దూరంలో ఉన్నా అందరికీ ఎంతో దగ్గరలో కూడా ఉన్నారు. సో భగవంతుడు ఎక్కడో ఉన్న ఏ వస్తువులోనూ ఉండొచ్చు, మనలోనే ఆయన పరమాత్మ రూపంలో కూడా ఉన్నారు. సో ఇక్కడ ఏం చెప్తున్నారంటే ఈ భగవంతుడు
కదిలే కదలని చర అచర రెండిట్లోనూ బయట లోపల కూడా ఉన్నాడు. ఎలా? బయటేమో పంచభూతాలతో తయారైన ఈ శరీర రూపంలో, పంచభూతాలంటే భగవంతుడిలోని భాగమే కదా. సో ఆ రకంగా బయట ఈ శరీరంగా ఉన్నారు. లోపల మరి ఈ శరీరానికి లోపల ఆత్మ చైతన్యం లేనిదే శరీరం ఎందుకు పనికొస్తుంది? ఆత్మ లేనప్పుడు. సో ఆ ప్రాణంగా, ఆత్మగా, చైతన్యంగా లోపల కూడా ఉన్నారు. కదిలే కదలని వాటిల్లో కూడా మరి చెట్టు అయినా సరే దానికి లోపల ఆ జీవం, ఆ చైతన్యం ఉంటేనే అది మరి చెట్టుగా ఉంటుంది. జీవం వెళ్ళిపోతే చెట్టు చనిపోతుంది. ఆ పైన ఆకారం ఉన్నా అది ఎందుకు పనికిరాదు. సో కదిలేదైనా కదలనిదైనా భగవంతుడు బయట లోపల కూడా అన్ని జీవులలో ఉన్నాడు. ఆయన మరి ఎంతో సూక్ష్మంగా ఉన్నాడు. సో మన ఇంద్రియ శక్తికి మించిన వాడు. మరి అర్జునుడు విశ్వరూపాన్ని చూడటానికి కూడా స్పెషల్ దృష్టి ఇవ్వాల్సి వచ్చింది. అలా భగవంతుడిని చూడాలి అంటే మరి మన యొక్క శక్తికి అతీతం అని చెప్తున్నారు. అది 16th శ్లోక. సో 17th శ్లోకాలో అవిభక్తం చ భూతేషు విభక్తం ఇవ చ స్థితం భూతభర్తృ చ తజ్ఞేయం గ్రసిష్ణు ప్రభవిష్ణు చ. సో భగవంతుడు జీవుల పట్ల జీవుల్లో విభజించినట్లుగా అనిపించినా కూడా అతను ఎన్నడూ కూడా అలా విభజింపబడడు. అంటే అందరిలోనూ ఉన్నాడు. సో ఆయన ఏదో పార్ట్స్ గా అంశ అంటున్నారు, ఆయన అంతా పీసెస్ గా అందరిలో ఉన్నాడని మనం అనుకున్నా ఆయన ఇప్పుడు ఒక్క ఏకంగానే ఉంటాడు. అలాగే అంటే ఇంతమందిలో ఉన్నా కూడా ఆయన వేరువేరుగా ఉండడం లేదు, ఆయన ఒక్కడే అని చెప్తున్నారు. సర్వజీవులను పోషించేవాడు. ఎందుకంటే మీలో ఈ ఫలానా ఏలో ఉన్న భగవంతుడు, బిలో ఉన్న భగవంతుడు, సిలో ఉన్న భగవంతుడు వేరా? అందరిలో ఉన్నారు, కానీ అందరిలో ఉన్నది ఒకే దైవం. సర్వజీవులను పోషించేవాడైనా, సర్వాన్ని కబళించేవాడైనా, అన్నీ వృద్ధి చెందించేవాడైనా అతనే. పోషించేవాడు ఆయనే, తీసుకునేవాడు ఆయనే, అన్ని పెంచేవాడు కూడా ఆయనే. అని భగవంతుడి గురించి ఇంకా కొంత అర్థం చెప్తున్నారనమాట. ఆయన అన్నిట్లో ఉన్నా కూడా ఆయన ఒక్కడే, ఒకే దైవం. అలాగే సమస్తాన్ని పోషించేవాడైనా, సమస్తం తీసేసుకునేదైనా ఆయనే, అన్నీ పెంచేది ఆయనే అనేది మనం అర్థం చేసుకోవాలి. సో 35 శ్లోకాస్ ఉన్నాయి. 17 శ్లోకాస్ చూసాము. ఇంకొక శ్లోకం చూసి ఆపి రేపు మళ్ళీ కంటిన్యూ చేద్దాం. 18th శ్లోక చూసిన తర్వాత స్టాప్ చేయొచ్చు ఈరోజు. జ్యోతిషామపి తజ్జ్యోతిస్తమసః పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్ఠితం. సో జ్యోతిషామపి తజ్జ్యోతి. సో అంటే జ్యోతిషాలంటే తేజోపూర్ణమైన వాటిల్లో సర్వాల్లోనూ కూడా తేజస్సు కారణం ఆయనే. జ్యోతిషాం అపి తజ్జ్యోతి, ఆ జ్యోతి వెలిగే వాటిల్లో ఆ జ్యోతి ఆయనే అపి అయి ఉన్నాడు. తమసః పరం ఉచ్యత. సో ఆయనే మరి ఆ తేజస్సుకి కారణం. అలాగే అంధకారానికి అతీతుడు. తమస అంటే చీకటి అని, తమో గుణం అంటే దాని చీకటికి సంకేతం. చీకటి పరం ఉచ్యతే, అంధకారానికి ఆయన అతీతుడు. మరి అలాగే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం, మరి ఆయనే జ్ఞానం, ఆయనే జ్ఞేయం అంటే జ్ఞానానికి లక్ష్యం ఆయనే, జ్ఞానానికి గమ్యం ఆయనే. హృది సర్వస్య విష్ఠితం, అలాగే ఆయన అందరి హృదయాల్లో స్థితుడై ఉన్నాడు అని ఇంకా భగవంతుడి గురించి డీటెయిల్డ్గా చెప్తున్నారు. సో తేజోపూర్ణమైన సర్వంలో కూడా, సర్వుల ఎక్కడైనా ఏదైనా తేజస్సుతో కూడుకుని ఉన్నది అంటే ఆ తేజస్సు కారణం అతనే. తేజస్సు అంటే వేరే అక్కర్లే. ఇప్పుడు మనలో తేజస్సు ఏమిటి? మనలో ఉన్న చైతన్యమే తేజస్సు, మరి ఆ ప్రాణమే. సో దానికి కారణం ఆయనే. భౌతికత్వానికి అంధకారానికి ఆయన అతీతుడు, అవ్యక్తుడు, జ్ఞానం అయిన జ్ఞేయమైన జ్ఞాన గమ్యం కూడా ఆయనే. సో మనం జ్ఞానం తెలుసుకుంటున్నామంటే భగవంతుని తెలుసుకోవడం. జ్ఞానం తెలుసుకున్న తర్వాత ఏమవుతుంది? గమ్యం ఏమిటి అంటే అది భగవంతుడే. అందరి హృదయాల్లోనూ స్థితుడై కూడా
ఉన్నాడు అని చక్కగా భగవంతుని గురించి ఇంకా ఇలా వివరంగా ఆ క్షేత్రజ్ఞుడు అననివ్వండి, జ్ఞేయం అననివ్వండి, దాని గురించి ఈ రకంగా చెప్తున్నారు. సో ఇక్కడ ఇప్పుడు ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్త ఏతద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఇతి క్షేత్రం, ఈ విధంగా క్షేత్రం అలాగే తథా అలాగే జ్ఞానం జ్ఞేయము చా ఉక్తం కూడా నీకు చెప్పాను, సమాసత మొత్తం సంగ్రహంగా నీకు వివరంగా చెప్పేశాను. ఈ రకంగా క్షేత్రం గురించి, జ్ఞానం గురించి, జ్ఞేయం గురించి నీకు చెప్పాను. క్షేత్రము, జ్ఞానము, జ్ఞేయం. మద్భక్త ఏతద్విజ్ఞాయ, నా భక్తుడు దీనిని అర్థం చేసుకుని, విజ్ఞాయ తెలుసుకుని, మద్భావ నా యొక్క భావాన్ని ఉపపద్యతే పొందుతాడు. సో నేను ఇప్పుడు నీకు ఈ రకంగా ఈ క్షేత్రం అంటే ఈ శరీరం ఏమిటి, జ్ఞానం అంటే ఏమిటి, జ్ఞేయం అంటే ఏమిటి, ఇవన్నీ కూడా నీకు ఉత్తం చెప్పాను, సమాసత వివరంగా చెప్పాను. సో నా భక్తుడు ఇవన్నీ కూడా అర్థం చేసుకుని నా భావాన్ని పొందుతాడు. ఈ విషయాన్ని చక్కగా అర్థం చేసుకున్నప్పుడు భగవంతుణ్ణి పొందగలరు. పూర్తిగా అవగాహన చేసుకుని నా భక్తులే నన్ను పొందగలరు అని చెప్పి భగవంతుడు చెప్పారు. సో ఇక్కడి వరకు చూసాం. 19th 20th శ్లోకం నుంచి రేపు చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ మరి క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. రేపు ఈ క్షేత్రజ్ఞ యోగాన్ని